কইছি তো, এনি প্রবলেম? আর এক মুহূর্ত আমি তুমার ঘরো থাকতাম নায়। যে সুন্দর পরিবেশ, যে ভালো লাগে। তুমি আমার পাশে থাকলে সব কিছু সুন্দর অই যায়। ও কথা কইও তো মন হারাইলাম। একদিন তো বেড়ানিত লইয়া যাও না। দেখো, তুমিও জব করো, আমিও জব করি। সারাদিন ঘাটাঘাটি করতে করতে বেড়ানি আর ভালা লাগে নি, ক্লান্ত অই যায় শরীর। তুমি এক গান্ডারে লইয়া আমি ঠেকছি। আমি কিতা জব করি না নি? আমিও তো সারাদিন জব করি, রান্না বাড়া করি, ঘর দুয়ার আটাই সব কিছু করি। আমার কিতা কষ্ট অয় না নি? তারপরে তো আমি বেড়াইতে চাই। দেখো, আজকের বিকালটা উপভোগ করাত আইছি। বিকালর পরিবেশটা কত সুন্দর, ঝগড়া করাত আইছি না। চলো। আইজ অফিস থাকি আইতে অত দেরি অইলো কেনে? আর কইও না, আমার কলেজ লাইফর এক বন্ধুর লগে দেখা অই গেছে, আর তারে সময় দিতে গিয়া একটু দেরি অই গেছে। কোন বন্ধু? তুমার লগে যে গপ করছিলাম নাসরিনর কথা, অউ নাসরিনর লগে দেখা অই গেছে, অনেক সময় গপসপ করছি। তুমি আমারে সময় দিতে পারো না, আর নাসরিনর লগে চলের গপসপ, এখনো চলের নি ইটিস পিটিস? ইয়া আল্লাহ, বিশ্বাস করো, তাইও মেরিড, আমিও মেরিড, তাইর লগে আবার ইটিস পিটিস কিতা করতাম? আর কওয়া লাগতো নায়, আমি সবটা বুঝছি। প্লিজ, রাগ করিও না লক্ষ্মী সোনা, তুমি আমারে ভুল বুঝছো না। হরো, তুমি আমার কান্দাত আইও না, নাসরিনর ব্যাপারে কত গপ করছো আমার লগে। আচ্ছা, ঠিক আছে, আর কুনুদিন এরকম অইতো নায়, প্লিজ রাগ করিও না। তুমি খুব মন গলাইতে পারো, এর লাগি তুমার লগে রাগ করি আমি থাকতে পারি না। এই তো আমার লক্ষ্মী বউ। এই যে যাও, বাথরুমো গিয়া ফ্রেশ অইয়া আও। আচ্ছা, ঠিক আছে। বারো, অফিসর দেরি অই যার। বার অইতাম কিতা? কতদিন তুমারে কইছি ঘরো একটা কাজর মেয়ে রাখো, কাজর মেয়ে রাখো। আমার কথায় কুনু মূল্য দেও না তুমি। আচ্ছা, ঠিক আছে, ইটা রাত্রে তুমার আমার আলাপ করমু। এখন বারো, সময় কম। আইও, একলগে যাই। কই গেল? এরকম তো কোনোদিন দেরি করে না। কিতা অইছে? কোনো দুর্ঘটনা ঘটলো না তো? এখন কারে ফোন দিতাম? ইস, কিতা করতাম? সরি, লেট অই গেছে। রাখো তুমার সরি। আমি কত টেনশন কররাম, তুমি জানো? আইজ অফিসো মিটিং আছলো, তার লাগি লেট অই গেছে। লেট অই গেছে, ভালা কথা। মোবাইল বন্ধ রাখার মানে কিতা? আমারে একটা ফোন দিয়া কইলে তো আমি অত টেনশন করলাম না নে, বাইরে থাকি খানি আনলাম নে। সরি, মোবাইলো চার্জ আছিল না। It's okay. মন ফ্রেশ করো। আমার মন ফ্রেশ আছে। তুমার একটা আইজকে গুড নিউজ আছে। কিতা গুড নিউজ? আইজ তুমার লাগি কাজর মেয়ে একটা লই আইছি, কাইলকে থাকি আইবো। কাজর মেয়ে কত বড়? তুমার লাখান বড়। কিতা? কাজর মেয়ের লগে আমার তুলনা? এ পাগলি, ফান করলাম। ওকে, ইবার ইদো আমারে কিতা আনিয়া দিবায়? আচ্ছা দেখো, তুমিও জব করো, আমিও জব করি। কোনোদিন সংসারে একটা টেকা খরচ করছো? শিট, আমি কোনোদিনও ভাবছি না তুমি আমার টেকার উপরে লোভ করবায়। হোয়াট? আমি তুমার টেকাত লোভ করছি? Of course. তুমারে আমার বউ ভাবতে ঘিন্না করে। কিতা কইলায়? আমারে তুমি অত বড় কথা কইলায়? কইছি তো, এনি প্রবলেম? আর এক মুহূর্ত আমি তুমার ঘরো থাকতাম নায়।